สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ มาเบิ่งผลมันออกนำกันเนาะ ข้างบน 509 ข้างล่างออก 55 สำหรับตัวเด่นนี่มาแต่ 5 เนาะพี่น้อง ออก 55 เนาะ มาแต่ 5 แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ มันมาเบิ้ลเนาะ บ่าวก็เลยเจาะบ่เข้าเนาะพี่น้องเนาะ เพราะฉะนั้นเราก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 11 เด้อพี่น้องเด้อ บัดนี้สำหรับแนวทางเนาะ ก็ตามกันต่อเนาะพี่น้องเนาะ ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่ดอกพี่น้องเนาะ สำหรับงวดวันที่ 11 กุมภา 69 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา ลาวพัฒนา เสียดายเนาะพี่น้องเนาะ เข้าแต่เด่นแต่เจาะบ่เข้า เข้าแต่เด่นเจาะบ่เข้าเนาะพี่น้อง เข้าเด่นเจาะบ่เข้า เบิ่งเด่นนำกันเนาะพี่น้อง สำหรับเด่นเนาะ เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ 9 5 4 สำหรับเด่นยังได้เด่น 4 คือเก่าเด้อพี่น้องเด้อ 4 เด่น 4 เนาะครับเนาะ เด่น 4 เด่นสามตัวมาหนึ่งตัวเนาะพี่น้อง 3 4 5 อันนี้คือเด่นเนาะพี่น้อง เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ สำหรับแนวทางเฮา จับคู่นำกันพี่น้อง เด่น 4 46 47 48 56 78 36 37 38 วัดใจเม็ดเดียวพี่น้อง 49 นี่คือวัดใจเด้อพี่น้องเด้อ มักส่วนตัวเนาะ สำหรับ 49 นี่ สำหรับเด่น เด่น 4 เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ งวดวันที่ 11 กุมภา 69 เนาะพี่น้องเนาะ สำหรับแนวทางเนาะ มักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ